그러면 안도현의 모닥불 한번 볼게. 자, 내용이 어떻게 시작하냐면 이렇게 모닥불은 피어오른다. 모닥불이 피어오른데, 자, 그 다음에 그 주변에 있는 모닥불을 쬐고 있는 사람들이 누군가? 요게 중요하지, 그지? 어두운 청과시장 귀퉁이에서, 자, 이건 공간이지만 모닥불 피어오르는 공간, 삶의 공간이야. 지하도 공사장 있고, 잡것들이 몸을 푼 세상 쓰레기장에 철야농성한 여공들의 가슴 속에 첫 차를 기다리는 면사무소 앞에 가난한 양말에 구멍이 난 아이 앞에 비탈진 역사의 텃밭가에 계속 지금 열건 사람들이 착하게 살아가는 곳, 모닥불이 지금 피어오르는 곳이야. 그리고 모여있는 곳, 이런 곳에서 모닥불은 피어오른다. 이렇게 된 거야. 그럼 여기 지금 역시 열거하고 있는데 모닥불이라는 게 피어오르는 어떤 장소를 쭉 열거하고 있어. 이런 곳에선 모닥불이 피어오르는데 지금 밑줄 친 거 보니까 이들이 뭐야? 대부분 뭐 소시민이라고 해도 되고 그냥 이 평범한 사람들이지. 평범한 사람들, 조금 더 디테일하면 힘겹게 살아가는 사람들이겠지. 이 사람들이 살아가는 곳에 모닥불이 피어오른단 말이야. 그러면 이 모닥불은 힘겹게 살아가는 저 사람들에 대한 위로, 위안을 줄 수 있다. 당연히 직접적으로 하면 따뜻함, 추위를 녹여주겠지, 그지? 온기도 주고요, 밝음도 주고요. 그러면 이거를 확장해서 본다면 얘가 밝음이야. 그러면 이렇게 힘들게 살아가는 사람들에게 희망을 준다. 열 있으니까 온기도 준다. 뭐 이런 거. 위로 위안이 된다. 이게 모닥불이 갖고 있는 상징적 의미라고 생각하면 돼. 자, 그 다음에 모닥불은 피어오른다. 이거는 모닥불이 피어오른데 어딘데? 얼음장이 강물 위에 눕는 섣달에도 낮도 밤도 아닌 푸른 새벽에 동트기 10분 전. 이건 이제 시간이네, 시간. 그지? 시간이에요, 이번엔 시간. 모닥불이 피어오르는 시간. 위에서는 공간이었는데. 자, 쌀밥에 더운 국 말아먹기 전에, 무장 독립군들 출정가 부르기 전에, 압록강 건너기 전에, 배부른 그들 잠들어 있는 시간에 쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어오른다. 여기까지 가면 되겠지. 여기까지는 우리가 봤을 때 모닥불은 피어오른다. 요걸 가지고 한다면 이렇게 묶어야 되는 게 맞는 것 같아. 이렇게 묶어야 되는 것 같아. 그러니까 여기부터 여기까지 묶고 됐어? 여기까지 묶으면 되겠지. 이렇게. 자, 봅시다. 그럼 이거는 모닥불이 피어있는 시간이지. 피어오르는 시간. 때를 말하는 거야. 때. 앞에선 장소. 이번엔 때. 이제 마무리할 거야. 언 땅에 신선한 충격을 주는 훅훅 입김을 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키는. 자, 이게 전부 다 모닥불이 갖는 의미를 지금 여기다 하는 거야. 삶의 희망으로 전진시키는, 그날까지 끝까지 울음을 참아내는 모닥불은 피어오른다. 한 그루 향나무 같다. 맨 끝에 향나무 같은 모닥불을 이야기한 거지. 그럼 맨 마지막에 모닥불을 뭐한테 비유했다고? 한 그루 향나무에 비유하고 있다. 피어오른다는 속성, 이 점이 같은 점이겠지, 그지? 자, 그래서 마치 모닥불은 숭고한 모습, 향나무에 비유하고 있다. 모닥불. 그래서 여기에 지금 시인은 여기 지금 밑에 절 써놓는 게 그거야. 위에 했던 거랑 똑같아. 곧하고 때, 일연과 이연이야. 마지막 3연에서는 의미를 갖다 밝혔는데
맨 마지막에 모닥불은 이렇게 숭고한 향나무 같은 존재다라고 얘기하면서 마무리를 지은 거야. 자, 그러면 여기에서 화자는 안 나왔어? 화자의 시선은 이 힘들게 살아가는, 힘겹게 살아가는 사람들에 대한 따뜻한 혹은 연민의 시선이었다고 보면 되는 거지. 연민의 시선. 희망을 불어넣는 모닥불처럼 뭔가 희망과 용기, 위로를 하고 싶은 게 화자가 지금 바라보고 있는 거야. 알았지? 무슨 말이지? 힘겹게 살아가는 사람들을 바라보는 따뜻한 연민의 시선을 담고 있는 게 이 안도현의 모닥불이었다. 알겠지? 여기는 특별히 할 게 없어. 왜냐하면 이런 장소에서 피어오른 거 다 평범한 소시민들이 살아가는 그런 공간이잖아. 그리고 아주 춥고 힘들고 그런 때, 이때 모닥불이 또 피어 있는 거고, 그런 시간에 피어 있는 거고, 이거 다 둘 다 필요한 곳, 필요한 때에 모닥불이 피어오른다는 얘기를 하고 있는 거야. 마지막 부분에서는 모닥불은 이런 아주 숭고한 의미를 지니고 있다. 첫 번째, 언 땅바닥에 신선한 충격을 주는 의미. 후국 입김을 하늘에 불어넣는 의미. 죽음을 삶으로 돌이키는 의미. 삶의 희망으로 전진시키는 의미. 끝까지 울음을 참아내는 의미. 그런 의미의 모닥불이 갖고 있는 게 그런 의미들이다라고 하면서 마무리된 거야. 이게 안도현의 모닥불이었다.